สวัสดีครับ พบกันเช่นเดิมเช่นเคยครับ ผมกับสองผู้เฒ่าพากินแชนแนลพี่น้อง มื้อนี้พาพี่พาน้องมาแซ่บๆนำกันคือเก่าครับผม มื้อนี้เมนูมีต้มจืดแตงกวายัดไส้หมูสับเนาะพี่น้องเนาะ ของหวานของเฮาก็มีผึ้งมิ้มเนาะ ราดน้ำผึ้งเดือนห้าเนาะพี่น้องเนาะ บอกแล้วเฮาก็ราดจ้ะพี่น้อง กล้วยหอมทอง กล้วยหอมทอง ลูกพลับ ลูกพลับแอปเปิ้ลเนาะพี่น้องเนาะ ลูกพลับแอปเปิ้ลพี่น้อง บ่แม่นโฮลดูบอยเด้อจ้ะ น้ำผึ้งเดือนห้าพี่น้อง ผึ้งเดือนห้าจ้ะ ราดกัน ราดเลยจ้ะ เอ้ย อุ้ย จัดไป ยั่วเลยจ้า เหนียวตุ๋ย ของหวานพี่น้อง ของหวานสองผู้เฒ่า ของหวานเฮา มามา แซ่บๆนำกันพี่น้องมา ยั่วๆเลยมื้อนี้ เอา ข้าวกินน้ำไปเนาะ เลยพี่น้องเด้อ มาโต๊ะแล้ว แซ่บๆ อย่างนี้ ไม่สิลองข้อดีเนาะ โอ้ย แฮง จ้ะ ลูกใหญ่ๆเต็มคำเลยจ้ะ กินยามใดแซ่บยามนั้นพี่น้อง อุ้ย ย่อยหยด ๆ ถูกใจครับ ป๊าด กินง่ายๆเด้อจ้ะพี่น้อง ยังมัก เบาๆ บ่จัด ลูกหลานมักปานหยังพี่น้องเอ้ย ลองคอพี่น้อง หอม หอม หอมหมากแตงเนาะ กินได้คู่มื้อพี่น้อง บ่เบื่อเลย เฮาบ่ยัดใส่มะระ เฮายัดใส่แตงกวาพี่น้อง รสชาติของมันสิกลมกล่อมมากครับ สุดยอดความแซ่บ ความนัว เฮ็ดกับข้าวขายยามใดเพิ่นถามหาแต่ต้มจืดพี่น้อง ผู้เฒ่า เต้าหู้ค่ะ เต้าหู้หลอด เต้าหู้ไข่ฮ้อนเลย แครอทก็มีพี่น้อง แครอท ทำยังไงสดเลย สุดยอดเลยพี่น้อง บ่ต้องบอกถึง มองว่าอยากแซ่บผิวเพิ่นเนาะ นี่เสียรสชาติของเพิ่นเนาะ เอ้ย มันแฮงครับพี่น้อง ได้ไปข่าวเว้นแต่เว้นๆ พี่น้องเอ้ย มื้อนี้ ป๊าด กินเล่นเปล่าๆก็อิ่มหย่อนพี่น้อง ใส่วุ้นเส้น แซ่บ สดบ่เบื่อ เป็นตามกันหมด แล้วมาสดเล่นๆซื่อๆ เป็นตามกันหมด สุดยอดแล้วพี่น้อง ความแซ่บ อาหารผู้เฒ่า ต่อไปคือได้กินครับน้อง จ้ะ ยัดใส่เต็มๆแน่นๆเลยพี่น้อง ยัดเองนะ แครอทเนาะ แครอทก็เปื่อยดีนะ บ่แม่นมาจะกรุบๆเลยพี่น้อง เปื่อย ตุ๋นให้นิ่ม ไข่อ่อนๆ ความหอมของ แตงกวามันหอม มีหลานน้อยเฮ็ดให้สดลองเบิ่งเด้อจ้ะ เว้ย เพิ่นบ่กินข้าวบ่เป็นหยังจ้ะ กินแต่แตงก็นึ่ง เส้นกับหมูก็อิ่ม แนวกินคู่มื้อ ผมบ่มเนาะ เพื่อพี่เพื่อน้อง ครับ มาเด้อ มาเด้อ ใครอยากต้มจืด ต้มหม้อบักใหญ่พี่น้อง เฮ็ดหยังบ่เคยเฮ็ดหน่อยอะ สุดยอดเลยครับ คักเนาะ ลองน้ำ แซ่บอีหลี สวยแจ่วมากว่าแต่เอ้ยพี่น้อง อันนี้มันแซ่บแล้ว หอมแล้ว บ่ต้องเติมพริก มื้อนี้เฮากินแบบจืดๆจักหน่อย สุดยอด โอ้ เอาแครอทมาฝาก เหมาไปโลด น้อง แนวเพิ่นมักพี่น้อง ยอด คักแท้ ยอดเลย อีหยังเยมาก็ลอง ก็ลองเดี๋ยวโบง มา ตอนใหญ่ๆ เลยพี่น้องเอ้ย จัดไป เฮาลักเบะหมูออก เฮาบ่มักหมูปานใด หยิบมา ตับจบ หมูสับเนี่ยเป็นมักพี่น้อง อร่อยบ่ อ้าว เปล่าของหวานสิ ของหวานถ่ายอยู่ ถึงนิ่มนะพี่น้องเนาะ ร้านลำพึงเดือน 5 ลำพึงเดือน 5 เนี่ยเก็บไว้กินสองกระป๋องครับ คืออยากกินก็เลยกินนะ เอาตอน เอาละ เหลือง ช่วงหวัดลงคอก็หายย้อนเพิ่นนี่จ้ะ ลำพึงเดือน 5 แม่น ใส่บักนาวลงไป โอ้ หวานสุด หวานหอม ว้าย ต่อด้วยของหวานเด้อพี่น้อง ยั่วๆ เลยจ้ะ จ่อเยิ้มเยิ้ม เอ้า มาแต่เมืองกินยกถ้วยเลยตัว ตัดไป เห็นบอกเพิ่นกินเพิ่นเฮ็ด ถึงก็ยกถ้วยแล้วพี่น้อง แซ่บหลายพี่น้อง จำชาติกำเนิดได้แล้ว เสียดาย น้ำมันแซ่บอีก มาเลยจ้ะ โอ้ อ่อนๆ งามๆ เลยจ้ะมื้อนี้ สุดยอดเลยพี่น้องเอ้ย ต้มจืดมัน หมดเลย ความแซ่บ ตบท้ายด้วยของหวานเนาะ นี่ครับ เอาอะไรมาแลกก็ไม่ยอมเลยอะ เยิ้มๆ อะ ถึงนี่หลากตัว หอมเกสรพี่น้อง เกสรหลากหลายพันธุ์เนาะ เป็นร้อยชนิดผมว่า เป็นยาเนาะ อ๋อ หวานจนแฮด ลูกพลับหวานมากที่สิกินได้ สุดยอดเลย ยืม ครับ ยืม ลูกชายไปไหนมา หั่งไว้ให้พ่อ ออกล่า ไว้ให้พ่อกับแม่กิน เอาให้แม่ โอ้ย น้องอะ เยิ่มๆ นี่น้อง ว่าสิหมด รูปเขารูป เสียดาย ตอนคือว่า เป็นหยังก็เห็นว่าสมัยเด็กน้อยเลียใบตอง เคยเลียบ่ แซ่บๆ เลยพี่น้อง เยิ่ม น้ำผึ้งเดือน 5 เนาะ สุดยอดเลย พอแล้ว เบิ่ง ลองเบิ่งหมาก ลูกพลับ สิหวานนี่จืด ๆ เพิ่นคือเอิ้นลูกพลับ ลูกเนาะ หน่วยมันอย่างงามเนาะ เก็บมาใหม่ๆ เจ้าว่าเพิ่นลืมต้น ต้องมันสุกกว่านี้ ให้เกิน ให้อ่อน อ๋อ บ่ นี่ให้หมด มา เนาะ หวานกรอบ กินไป กล้วยบ่ กล้วยหอม ลืม บีบโลด บ่ กัดของลง หมากไม้กับกล้วย บ้า มันจะหวาน ห่อขนมปังแซ่บปานหยังเลยครับ บ่ได้ซื้อขนมปังมาให้จักปอนด์ ครบสูตรเลยพี่น้อง กล้วยหอม หมดพี่น้อง ยังแต่แจ่ว แจ่วเอามาบ่กินเด้อพี่น้อง แจ่วแมงดา บ้านที่อยากมักเผ็ดๆ ใส่กินเข้าไปต้มจืดพอดี กินพอดี พอดีพี่น้อง บ่หนักมาก อาหารเบาๆ ครับ ครับผมก็แซ่บๆ คือเก่าเนาะพี่น้องมื้อนี้ ครับ ก็ขอขอบคุณเอฟซีผู้ที่เข้ามาติดตามรับชมเนาะพี่น้องเนาะ กดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม กดกระดิ่งแจ้งเตือนให้กันเนาะพี่น้องเนาะ ดันๆ กันไปเนาะพี่น้องเนาะ ครับผมก็ สองผู้เฒ่าพากินแชนแนลก็ขอขอบคุณไว้ ณ โอกาสนี้ครับผม อีพีนี้ก็แซ่บๆ คือเก่าพี่น้อง ก็พบพ้อกันอีพีหน้าครับผม อีพีนี้ปิดไว้ส่ำนี้เนาะพี่น้องเนาะ เจอกันอีพีหน้าครับผม สวัสดีครับ สวัสดีจ้า